가만히 있어봐요. 일꾼들이 이렇게. 아니 너무 잘하시는데. 이거 찍으면 안 되는데. 옷차림하고 이거 뭐. 이 의상이 좋아서 지금 찍고 있는. 안 되는데 이렇게 가지고. 현수는 이제까지 농사 꾸렸겠어요? 응? 40년 농사꾼 40년. 양쪽 다. 안 간다고 하는 거래. 뭐 이거? 야, 힘이 좋아놓은 게안 되네. 아이 돌이. 형님 옛날 그 실력 한번 줘보이소. 그 손으로 박는 거. 이게 이제 옛날에 구석기 시대에 하던 돌인데 예. 여기 손잡이고 예. 요 대가리인데. 예. 이 빠마다이 때리는 게. 밥주걱인가 봐요. 아니 나 볼은 처음, 나 빠마대기는 또 처음 들어보네. 밥주걱으로 빠마대기 맞았지. 야, 요즘 반 자 여러분 빠마대기가 무슨 말인지 아십니까? 볼대기입니다. 예, 지금 꼬부랑 오그라진 걸 쪽 바로 바르고 있습니다. 이 쪽 바로. 오그로 하면 당 채웠습니다. 한쪽 눈을 꼬라감시로. 잘 꼬라 보이소. 아이고 새대기가 일로 참 잘하네. 참 잘하네. 어디 뛰긴 거예. 참네. 저 젊었으면 더 잘하는데. 그래. 지금 올해 28입니다. 29 아닙니까? 8입니다. 20살만 돼도 내가 아이, 손 안 찰긴데. 아니. 이칼 안 찍었죠. 자 여기는 지금 3년차, 여기는 10년차입니다. 자세가 나옵니다. 의상부터가 다릅니다. 누가 사진 보는 사람은 무슨 미니치마 입고 농사하러 오고 아주 희한하고 취직이 안 됩니다. 자, 여기 지금 강아지 이름이 소다인데 소다도 지금 같이 일을 하고 있습니다. 감독관입니다. 잘 하나 안 하나 지금 감독하러 항시 다닙니다. 10년차가 잘하는지. 여기는 또 오늘 소방대원이 왔습니다. 예. 이제 없습니다. 불 다 예. 껐습니다. 아유, 이 소방대원이 오늘 불타는 고추밭을 그냥 불타게 하고 있습니다. 물로 질러. 야, 오늘 우리 그 서 선생님이 열심히 하는 모습을 1년에 한번 볼까 말까입니다. 야, 예전에는 손바닥으로 그냥 박더만 오늘은 돌을 가지고 이렇게 두드려 박습니다. 예. 카메라만 잡고 있잖아요. 의식하시잖아요. 예전에는 그냥 손으로 바로 박아 보시더만은 머리 검을 때 그랬습니다.
자, 고추대 줄은 이렇게 감습니다. 예, 두 번을 감아서 이대 저대를 탱탱하게 잡아주면서 눈으로 가늠을 해가면서 근데 이제 가서 꼽아서 옆에다가 넣어주면 물이 흥건 들어가야지. 술 위에만 들어가서는 안 되거든. 고추대 너무 잘하고 있습니다. 야, 10년에 한 번 할까 말까한 일을 오늘 하면은 뭐 제대로 보여줍니다. 아, 저 고추가 모가지가 휘어졌습니다. 신랑이 내가 밭을 해도 1년에 한 번 따라와. 요거 매주러 간다. 내가 그좀 매야 된다 이러면 요거 매주러. 그러고는 아예 당신. 머구밭에 지금 혹시나 머구밭들 쑥대밭들 만들진 않을까 걱정이 되면서 질문 있습니다. 네, 그 혹시 유튜브에 올라갑니까? 예, 당연히 올라갑니다. 얼굴 좀 예쁘게 올려주세요. 자, 예쁘게 찍어주세요. 예, 알겠습니다. 이야, 강아지 옆에서 딱 모델로 또 이렇게 해주네. 이야, 참. 나 아무나 안 하노. 니니까 앉는 거야. 예, 이 지금 강아지 이름이 소다인데, 예, 지금 좋나 보네. 이쪽 저쪽 다니면서 일을 잘하나 지금 감시하고 있는 중입니다. 아닌데요. 저한테 반했는데요. 동생이 좀 집가서 살았다는데 신기한데. 사실은 걔가 감독관입니다. 자, 소다가 또 농사 10년 차에 와서 또 감독을 하고 있습니다. 진짜네. 그거 갖다 한 대 있어봤어요. 너가 똑똑하구만. 누가 일을 잘하나. 예. 저쪽 안 보고 이쪽 안 보고. 지금 여기 농사 짓는 분은 10년 차인데 가수는 30년 차입니다. 근데 저기 지금 농사 짓는 분들은 10년 차도 안 됐으면서 저렇게 멋을 본을 쥐고 농사를 하고 있습니다. 나는 농사 지으면서 이렇게 본을 쥐고 하는 농사꾼들은 처음 봅니다. 이렇게 안 하면 요새는 농사가 안 됩니다. 하여튼 대문방만 나와도 본을 쥐고 나와야 된답니다. 여기에 또 줄을 매는 달인이 계십니다. 이거는 무슨 나무인가요? 토마토. 이게 도마도 나무입니까? 토마토. 이게 저쪽은 물에. 물외. 네, 예. 오이. 예. 손에는 물외. 표준으로 오이. 오이. 예, 알겠습니다. 이거는 방울 도마도입니다. 이거는 두 번을 감아 주시고, 자, 여러분들도 한번 따라해 보시기 바랍니다. 두 번을 감아서 팽팽히 당겨서 이쪽 저쪽 가늠을 해서, 예, 그리고 또 당겨주고 또 이쪽 저쪽을 잘, 예, 이거는 뭐 빼딱하게 뭐 꽂아도 상관이 없겠네요. 네, 지가 발라서 당기면 되니까. 또 쏘무니까 바쁩니다. 이 너무 쏘물다 그런 거 알겠나? 이 서울 사람들. 쏘물다는 것은 그 간격이 좁다는 뜻입니다. 네, 아주 쏘물게 지금 하고 있습니다. 자, 이렇게 까만 비닐을 이렇게 덮어 놓으면은 여기에는 잡초가 올라올 수가 없습니다. 자, 이것은 여러분, 이것은 고사리 나무입니다. 고사리. 이걸 고사리 나무인데, 이게 이제 이렇게 다 피기 전에 채취를 하면은 고사리 나물이 되겠죠. 정말 한가롭고 평화로운 농촌의 전경인데, 아니 이 웬 서탑입니까? 아니 잘 나가다가 왜 이렇게 서탑복을 입고 다니십니까? 응? 아니 뭔가 좀 농촌과 어울리지 않는 복장인 것 같습니다.
예, 소다가 예, 우리 10년 차, 30년 차. 예. 여기 새댁이는 오늘 복장이 아주 농촌 복장 맞나요? 너무 섹시하신데 예. 농촌 3년 차랍니다. 그래도 예. 네, 시원한 작물에 불이 났나 봅니다. 소방서에서 와서 불을 끄고 있습니다. 거기 어디입니까? 또 오는 거 아닙니까? 네, 작물에 불이 났다 이지. 이게 아까 제가 말했던 가지나무입니다. 예, 불이 났기 때문에. 불이 나고 불 끄고 있습니다. 네. 자, 오늘 이 지금 이걸 수레라 그럽니까? 여기에 나무를 많이 지금 실어 놓은 상태인데 돼지고기 끄고 오늘 삼겹살 파티에 쓸 나무입니다. 철판 구이. 네, 여러분 기대해 주시기 바랍니다. 물외나무하고 방울토마토는 4단으로 올렸습니다. 꼭 4단이 필요합니까? 이게 많이 자라면은 네. 걸치져 가지고 올라가야 돼. 걸치지 가지고. 갈치가 자, 이게 물외나무와 방울토마토가 올라오면서 이렇게 4단을 걸쳐서 올라오게 되어 있습니다. 그렇게 객하죠. 4단도 네. 잡답니다. 자, 방울 하니까 또 생각나는 노래가 있군요. 짤랑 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 말방울을 울리면서 마차는 달려간다. 희망의 꿈을 안고서. 아이고 잘 달린다. 둥글레 둥글레. 이거 보지 말고 이게 둥글린가 봐요. 이거 보지 말고 이거 그. 이거 그러면 이런 거안 되지 좋은데. 이거는 오래된 기라서 잘못된다. 자, 둥글레는 이렇게 그 깊이, 옆으로도 한번 봐보이소. 깊이 파야 됩니다. 없나? 잘라진 건가요? 지금 빨라져. 있는 것 같아요. 그냥 심어놓은 것 같아요. 있나? 잘라진 거에서 싹이 나지 어, 않아요. 나오네 밑에. 오, 이거야. 오, 크다. 진짜 크다. 야, 대물이 나왔습니다 지금. 이 약하다. 그지? 밥 먹고 심어놓은 게 돼서 그런가 봐. 응? 밥 먹고 심어놓은 게 돼서 좀 약하다. 너무 자주 파면 나오니까. 자, 이걸 한번 파묻고 나서 얼마나 기다려야 또 뿌리가 이만큼 납니까? 어? 한 최소한 몇 년 있어야 뿌리가 내릴 것 같는데. 아, 세상에. 그럼 인삼처럼 귀한 거네요. 6년 전 인삼보다 귀한 거네. 이게 둥글레 이걸 갖고 물을 끓이면은 물이 그렇게 꼬시고. 글쎄, 응. 나 그런 거 처음 봐요. 말라나. 야, 요 두릅이 또 올라오고 있습니다. 이야. 이거는 한 여기 올라온다고 내가 하니까. 이건 한 3일 정도 있으면 따물 수 있겠습니다. 와, 저 밭이다. 둥글레 밭이다. 여기 밑에 뿌리가 긴데. 그거 있네. 근데 보자. 요각. 지금 잘다. 이걸로 섞어야 되겠다. 이거 놔두면 되겠다. 살아나고 보세요. 뭐야? 이거 많이 파져 있다 이거 있는 거. 캐놔놓고 감으죠. 저번에 제가 이거만 밥 먹거든. 응.
됐어. 묵은 한 끗. 됐어. 야, 오늘 또 둥글리 밥 한번 먹어보겠습니다. 아니 두골밥 감매야 되겠다. 지금 많이 지금 올라오거든. 응. 그래도 치나물 막 심어놨네. 네. 어떤 게 치나물입니까? 네. 어디 보여주시. 이런 거 제가 이거 자, 이것이 치나물입니다, 여러분. 자, 이것이 혼또 치나물입니다. 이것이 혼또, 예, 혼또, 예. 자, 혼또라 그러면 또 여러분 기분이 나쁘실지 모르겠습니다. 또 크지마 있어. 예. 야마 돕니다. 야마가 많이 돈답니다. 응. 아유, 네. 자, 우리 10년차 우리 농부인께서 지금 감독관을 모시고 얻고 갑니다. 네. 사실 이 두발 이 구르마가 예, 더 사실 힘듭니다. 구부통구부통 거려서 외발이 더 편한데 굳이 이렇게 힘들게 머리 감을 때는 외발로 했습니다. 그런데 머리가 휘지면서 두 발로 바뀌었습니다. 이렇게 두 발로 바뀌었습니다. 보람찬 하루 일을 끝마치고서 하나 둘셋둘셋 자, 여기 보입니까? 제니스 녹음실. 아니, 이 웬 농촌에 제니스 녹음실이 뭡니까? 아니, 이게 뭡니까, 이게 지금? 생쇼를 하네. 아이고 생쇼를 해. 잠깐만. 조금 더 익어서? 카메라 안 찍히려고. 이 버섯은 어떻게 넣어야 돼요? 버섯 진짜 따가면 조금 더 버섯 넣을 수 있어요. 버섯 넣고 줄게요. 아 이걸 좀 잘라야 될 거 아니에요? 그거 잘라요. 딱 띄워줘. 잊어야 돼. 찢어주세요. 나의 스킨을 없애주세요. 하늘은 그 여자와 노래방에 가서 완전히 어쨌든 되는 거 같죠. 그런데 그게 아니었어. 알고 보니 그 남자 나이트 원등 죽소리. 김치를 딱 넣어 버리면서. 여기에다가 해놔 놓고. 이렇게 뜯으세요. 하루 들어가야지. 그냥 안 뜨죠. 일단 뜯었어. 이제 기름이 조금 톡톡 묻어갖고 있는 상태에서. 기름이 좀 빠졌나? 조금 김치 안 됐다. 기름이 좀 나와야 되죠? 그게 정상이다. 모를 때는 들고 오는 게 좋나서. 뭐가 필요하지? 이거 접시, 미중 접시.
네. 필요합니까? 네네. 오. 그것도 필요합니다. 대자로 풉니다. 이 대자로. 계속 껴서주이고. 네. 아, 여기 있습니다. 이치는 접시. 자, 일단 한잔 이 나가도록 고기하고 하겠습니다. 같이 김치를 섞여도 됩니까? 섞어야 맛있어. 자, 일단 드세요. 자, 드세요. 가만 있어봐라. 진짜 맛있어. 앞접시를 한 개 들고 갈까? 그럼 좋죠. 드세요. 우와! 이게 뭐야? 드셔보세요. 그렇죠. 엄마 그 조금만 더. 여기다 밥을 좀 퍼다 넣고 볶아서 밥하고 같이 해내려 버려야 되니까. 그죠? 이거 너무 먹고. 이 너무 무다가. 싱글레 다 파울게. 아니요. 아니 옆으로 먹어. 옆으로 지키니까. 엉덩이 지키는데. 별로 좀 놀리세요. 엉덩이는 저 지키죠. 아이고 양쪽으로 다 했네. 싱글레. 잠깐만요. 내려가면 야가 들어와. 와이 너무 해야겠다. 우와. 이야, 이거 앞집에 이거. 예? 동굴에 밥하면 찍어야지. 둥글레 반거. 야. 자, 동굴레 밥입니다. 와. 맛있겠다. 맛있겠다. 향이 진짜 좋네. 아니, 이거 다안 해. 현주 가위는? 자, 적당히 물을 막 덜내고 혼자. 그래. 가위 지내야 돼. 그래 그래. 합니까? 뭔지는 모르지만 원합니다. 자, 내 거는 놔두고. 자, 가위 주세요. 아니 아까 줬잖아요. 잠시만. 자, 김치하고 가위를 주세요. 나 찍고 있어. 이제 밑에 불은 좀 빼버려도 되겠다. 타겠다. 다 볶아줬으니까. 자, 자, 달라 넣으세요. 달라주세요. 숟가락이 있어야 되는데요. 자기 저 숟가락 줘. 여기 일회용 있어요? 어. 아, 동굴레 씹으면 맛있다. 몰라. 아, 숟가락이 없어요. 어? 선생님 숟가락. 아, 여기. 숟가락 또 있어, 있다. 누구나. 자, 배급. 젓가락은 그냥 먹을게요? 네. 아니, 나도 그냥 먹어. 다 풀고. 야, 아니, 있는 걸 잡았나? 젓가락 필요 없어요? 많이 먹어. 아, 네. 한 점 더. 아니, 그거 없어. 야, 진짜 배당이 끝나니까 뒤로 딱 물러서네. 아까만 여기로 몰려들어서 걸리던데. 아, 대단히 중요합니다. 배당 딱 이제 끝났다 이러니까 막 뒤로 쫙 물러가. 또 소다가 안 지키면 안 되지. 저게
아까 그 도랑잎째 네. 거기에 다슬기가 나오는데 이게 약다슬기라. 약보다는 한잔한 거. 그거를 또 삶아가지고 까가지고 그걸 수제비를 끓여 놓으면은 진짜 맛있겠다. 보라색 수제비라고. 된장 그거 넣고 된장국 끓여놔도 진짜 맛있겠다. 끝났다. 그 수제비 그거 하나 놓으면 그거 이제 좀 있으면 그거 해먹으러 와야 된다. 바쁘다. 내가 그것도 잘 잡아야. 못하는 거 아 그러면 같이 잡으러 가면 되겠다. 유튜브 분량도 넣을게요. 사천 올 때마다 무조건 와. 아니 필이 다슬기 잡을 때만 저한테 이야기가 있어. 결혼했나 얘? 안 했어요. 아직 안 했어요. 안 했어요? 예. 그 동생아 좀뭐잘 장사 안 끝나요. 네. 그것도 종각이라. 오로지 막 돈만 모으고 있으니까네. 사람만 좋으면 막 팔자 피겠네요. 아이고 뭐 그냥 막 손에 물이 안 됩니다. 고무장을 사드니까. 와, 그 유머 어떠세요?